దేవుని మాటలను మానవ మనస్సులపై దిద్దుతూ మలినమైన మనస్సు గల వారిని కులీనులుగా వినూత్నపరిచే గ్రంథం. నూతన జీవ భావజాలాన్ని నింపి వినూత్న జన్మ వారసత్వాన్ని ఇచ్చి సత్య జీవ సమాధానం తెలుపుతుంది. నిత్య మార్గ నిరీక్షణలో నిలుపుతుంది. 66 వైవిధ్య కుసుమాలను ఒకే మాలగా కట్టిన అదృశ్య సూత్రం. లోక కళ్యాణానికై అలంకరించబడిన అమోఘమైన పరిశుద్ధ గ్రంథ తేజం. సుమములు అనేకమైనను శుద్ధాత్మ ఆదరణ సౌరభం ఒక్కటై లోకాన వెదజల్లబడుతున్న ఆత్మల రక్షణ అక్షరాల వనము. భ్రష్టత్వ బానిసలైన అసత్యాల బాధితులను పరిశోధనా శిబిరంలో స్వతంత్రులను చేస్తూ పాపదాస్యపు ప్రాకారాల పునాదులను మౌన ధ్యాన ఆర్భాటాలతో కూల్చేస్తుంది. శూన్యంలో నుండి సృష్టిని చేసిన వాక్కు వివేక శూన్యులకైన జ్ఞాన దృష్టి కలిగిస్తుంది. లోకంలో తృణీకరింపబడే అల్పులను వాక్యంతో గనులుగా చేసి వెలిగిస్తుంది. గొప్పదైనను మరువబడుతుంది, విప్పబడినను మూయబడుతుంది. చెప్పబడుతున్న చెవినివ్వని వారికై ప్రత్యక్ష ప్రకాశంతో పరవశింపచేస్తుంది. దివారాత్రి ప్రేమ సహవాసం కోరుతూ మహాలోకపు మహిమను కప్పుకొని దైవ గొర్రెపిల్ల రుధిరాన్ని అద్దుకొని మానవలోకాన్ని ప్రజ్వలింపచేస్తుంది. మహిమ పుస్తకం.